서랍 깊은 곳에서 나온 포도주 코르크. 서랍을 정리하다가 구석에 굴러다니던 작은 물건 하나가 손에 걸렸습니다. 포도주 코르크였습니다. 버리기엔 애매해 그동안 그대로 두고 있었던 것 같습니다. 손에 쥐는 순간 남편의 얼굴이 떠올랐습니다. 안녕하세요. 은빛나무입니다. 작은 물건 하나가 우리를 과거로 데려가고 함께했던 시간을 다시 살게 합니다. 오늘은 그런 이야기 하나를 준비했습니다. 1장. 정리하다 멈춘 손. 봄이었습니다. 대청소를 하기로 했습니다. 은빛마을 아파트는 조용했습니다. 혼자 사는 집이었습니다. 남편은 3년 전에 세상을 떠났습니다. 그 후로 혼자 살고 있었습니다. 안방 옷장을 열었습니다. 정리할 게 많았습니다. 오래된 옷들이 쌓여 있었습니다. 입지 않는 옷도 많았습니다. 하나씩 꺼냈습니다. 버릴 것과 남길 것을 골랐습니다. 서랍도 정리했습니다. 아래층 서랍이었습니다. 잡동사니가 들어 있었습니다. 실패, 못, 건전지, 이것저것 쌓여 있었습니다. 서랍을 꺼냈습니다. 바닥에 놓았습니다. 안에 든 것들을 꺼내기 시작했습니다. 필요 없는 것은 버렸습니다. 필요한 것은 따로 모았습니다. 거의 다 비웠습니다. 서랍 구석에 뭔가 남아 있었습니다. 손을 넣어 더듬었습니다. 작은 물건이 손에 걸렸습니다. 꺼냈습니다. 포도주 코르크였습니다. 작은 나무 마개였습니다. 갈색이었습니다. 말랐습니다. 가벼웠습니다. 손에 쏙 들어왔습니다. 잠시 멈췄습니다. 이게 뭐였지? 왜 여기 있지? 생각했습니다. 기억을 더듬었습니다. 그리고 떠올랐습니다. 포도주였습니다. 남편이 사오던 포도주였습니다. 결혼기념일마다 사왔습니다. 이 코르크는 그때의 것이었습니다. 가슴이 철렁했습니다. 손이 떨렸습니다. 코르크를 꽉 쥐었습니다. 남편이 생각났습니다. 남편의 얼굴이 보였습니다. 남편의 목소리가 들렸습니다. 앉아버렸습니다. 바닥에 주저앉았습니다. 코르크를 들여다봤습니다. 작은 것이었습니다. 하지만 무거웠습니다. 추억이 담겨 있었습니다. 왜 버리지 않았을까요? 왜 서랍 구석에 넣어뒀을까요? 버리기 애매했나 봅니다. 그냥 놔뒀나 봅니다. 잊고 있었나 봅니다. 하지만 지금 다시 만났습니다. 정리하다가 다시 만났습니다. 그리고 남편이 돌아왔습니다. 기억 속에서 돌아왔습니다. 2장. 기념일의 습관. 남편 이름은 김준호였습니다. 30년을 함께 살았습니다. 결혼한 지 30년이었습니다. 긴 시간이었습니다. 짧게 느껴지기도 했습니다. 결혼 기념일은 5월이었습니다. 5월 15일이었습니다. 봄이었습니다. 날씨가 좋았습니다. 매년 그날이 오면 남편은 준비했습니다. 특별한 걸 하진 않았습니다. 외식도 거의 안 했습니다. 여행도 안 갔습니다. 그냥 집에서 저녁을 먹었습니다. 하지만 남편은 꼭 하나를 준비했습니다. 포도주였습니다. 퇴근길에 사왔습니다. 마트에서 샀습니다. 비싼 건 아니었습니다. 10,000원도 안 하는 거였습니다. 저렴한 포도주였습니다. 하지만 남편은 소중히 들고 왔습니다. 여보, 오늘 기념일이잖아. 남편이 말했습니다. 포도주를 보여줬습니다.
이거 샀어. 오늘 같이 마시자. 저는 웃었습니다. 또 샀네. 우리 포도주 맛도 잘 모르잖아. 그래도 기념일인데 분위기 내야지. 그게 남편 말버릇이었습니다. 분위기 내야지. 특별한 날엔 분위기를 냈습니다. 포도주를 샀습니다. 잔에 따라 마셨습니다. 저녁을 준비했습니다. 특별한 건 안 했습니다. 평소처럼 반찬을 만들었습니다. 하지만 조금 정성을 들였습니다. 남편이 좋아하는 걸 만들었습니다. 갈비찜을 했습니다. 나물도 무쳤습니다. 된장찌개도 끓였습니다. 식탁에 앉았습니다. 남편이 포도주를 열었습니다. 오프너로 코르크를 빼냈습니다. 통소리가 났습니다. 코르크가 빠졌습니다. 여보, 이 소리 들어봐. 고급진 소리잖아. 남편이 웃었습니다. 저도 웃었습니다. 10,000원짜리가 무슨 고급이야. 남편이 잔에 따랐습니다. 제 잔에 따랐습니다. 본인 잔에도 따랐습니다. 붉은색이었습니다. 예뻤습니다. 건배. 남편이 잔을 들었습니다. 우리 결혼 30년. 앞으로도 건강하게 오래 살자. 그래. 건배. 잔을 부딪혔습니다. 따르르 소리가 났습니다. 마셨습니다. 조금 시큼했습니다. 쌉싸래했습니다. 사실 맛은 잘 몰랐습니다. 포도주를 잘 마셔본 적이 없었습니다. 어때? 맛있어? 남편이 물었습니다. 글쎄, 그냥 그런 것 같은데. 나도 그래. 근데 분위기는 나잖아. 우리는 웃었습니다. 밥을 먹었습니다. 포도주를 조금씩 마셨습니다. 취하지 않았습니다. 한 병을 다 마시지도 못했습니다. 반쯤 남았습니다. 다음에 또 마시자. 남편이 말했습니다. 병을 냉장고에 넣었습니다. 코르크는 다시 꽂았습니다. 꽉 눌러 넣었습니다. 그날이 마지막이었습니다. 남편과 함께한 마지막 기념일이었습니다. 그 다음에 남편은 세상을 떠났습니다. 더 이상 함께 기념일을 보낼 수 없었습니다. 코르크를 보고 있었습니다. 이게 그때 그 코르크였습니다. 남편이 빼낸 코르크였습니다. 통소리를 내던 코르크였습니다. 왜 버리지 않았을까요? 왜 간직했을까요? 모르겠습니다. 그냥 버릴 수 없었나 봅니다. 남편이 만진 것이니까요. 남편과의 시간이 담긴 것이니까요. 3장. 남아있는 표정. 남편을 떠올렸습니다. 포도주를 따르던 모습이었습니다. 진지하게 따랐습니다. 한 방울도 흘리지 않으려고 조심했습니다. 혀를 조금 내밀고 집중했습니다. 그 모습이 웃겼습니다. 왜 웃어? 남편이 물었습니다. 아니, 그냥 귀여워서. 귀엽긴 뭐가 귀여워. 진지하게 하는 거야. 남편은 늘 그랬습니다. 뭘 하든 진지했습니다. 장난스럽지만 진지했습니다. 작은 일도 정성껏 했습니다. 포도주를 따르고 나면 건배를 했습니다. 건배하고 외쳤습니다. 잔을 부딪혔습니다. 그리고 마셨습니다. 한 모금 마셨습니다. 이거 좋은데? 남편이 말했습니다. 아는 척했습니다. 과일 향이 나는데 뭔가 깊은 맛이 있어. 저는 웃었습니다. 당신 포도주 맛 몰라. 그냥 신맛 나는 거잖아. 아니야. 이건 진짜 좋은 거야. 10,000원짜린데 고급 맛이야. 그러면서 또 마셨습니다.
한 모금 더 마셨습니다. 표정을 지었습니다. 감상가처럼 표정을 지었습니다. 우스웠습니다. 당신 표정 좀 봐. 뭐 하는 거야? 제가 웃었습니다. 포도주는 이렇게 음미하는 거야. TV에서 봤어. TV에서 본 걸 따라했습니다. 와인 전문가처럼 했습니다. 잔을 돌렸습니다. 향을 맡았습니다. 한 모금 입에 머금었습니다. 꿀꺽 삼켰습니다. 역시 좋아. 저는 배꼽을 잡았습니다. 웃음이 멈추지 않았습니다. 아니 당신 정말 우스워. 왜? 나 제대로 하는 거야. 남편도 웃었습니다. 자기도 웃기다는 걸 알고 있었습니다. 하지만 계속했습니다. 진지하게 포도주를 음미했습니다. 밥을 먹으며 이야기를 나눴습니다. 일상 이야기였습니다. 오늘 뭐 했는지, 누구 만났는지, 무슨 일이 있었는지, 오늘 회사에서 말이야 남편이 이야기했습니다. 저는 들었습니다. 고개를 끄덕였습니다. 그래서 내가 그랬지. 남편은 이야기를 잘했습니다. 재미있게 했습니다. 저는 듣는 게 좋았습니다. 남편 목소리가 좋았습니다. 같이 있는 게 좋았습니다. 포도주를 또 마셨습니다. 조금씩 마셨습니다. 취하지 않을 만큼만 마셨습니다. 기분이 좋아졌습니다. 얼굴이 빨개졌습니다. 여보, 당신 얼굴 빨개졌어. 남편이 웃었습니다. 너도 빨개. 우리 둘 다 술이 약해. 웃었습니다. 밥을 다 먹었습니다. 설거지를 했습니다. 같이 했습니다. 남편이 설거지하면 제가 닦았습니다. 같이 하면 빨랐습니다. 이야기하면서 했습니다. 거실로 갔습니다. 소파에 앉았습니다. 텔레비전을 켰습니다. 같이 봤습니다. 남편이 제 어깨에 기댔습니다. 오늘 좋았어. 기념일이니까 특별하네. 10,000원짜리 포도주 때문에? 제가 물었습니다. 응, 그것도 있고 당신이랑 같이 있어서 가슴이 따뜻했습니다. 남편 손을 잡았습니다. 나도 좋아. 늘 고마워. 뭐가 고마워? 우리 오래오래 살자. 그렇게 약속했습니다. 오래 살자고 했습니다. 함께 늙자고 했습니다. 하지만 지키지 못했습니다. 남편이 먼저 떠났습니다. 그날이 마지막이었습니다. 함께한 마지막 기념일이었습니다. 다음에 남편은 아팠습니다. 암이었습니다. 빨리 퍼졌습니다. 1년을 못 버텼습니다. 기념일이 오기 전에 떠났습니다. 5월이 오기 전에 세상을 떠났습니다. 4월이었습니다. 4월 20일이었습니다. 그렇게 끝났습니다. 30년이 끝났습니다. 더 이상 함께할 수 없었습니다. 4장. 혼자 남아도. 코르크를 쥐고 있었습니다. 눈물이 났습니다. 참으려 했습니다. 하지만 흘렀습니다. 멈출 수 없었습니다. 여보 중얼거렸습니다. 보고 싶어. 혼자 남았습니다. 3년이 지났습니다. 혼자 사는데 익숙해졌습니다. 하지만 여전히 외로웠습니다. 여전히 그리웠습니다. 첫 해가 가장 힘들었습니다. 모든 게 어색했습니다. 혼자 밥 먹는 것도 어색했습니다. 혼자 자는 것도 낯설었습니다. 옆자리가 비어 있었습니다. 손을 뻗으면 아무도 없었습니다. 기념일이 왔습니다. 5월 15일이었습니다. 남편이 없는 첫 기념일이었습니다.
쓸쓸했습니다. 울었습니다. 마트에 갔습니다. 포도주 코너를 봤습니다. 남편이 사오던 포도주가 있었습니다. 집어들었습니다. 망설였습니다. 혼자 마실까요? 샀습니다. 집으로 왔습니다. 저녁을 준비했습니다. 갈비찜을 했습니다. 남편이 좋아하던 거였습니다. 나물도 무쳤습니다. 된장찌개도 끓였습니다. 식탁에 앉았습니다. 혼자였습니다. 맞은편이 비어 있었습니다. 남편이 앉던 자리였습니다. 이제는 빈자리였습니다. 포도주를 열었습니다. 오프너로 코르크를 빼냈습니다. 통소리가 났습니다. 코르크가 빠졌습니다. 그 소리를 듣는 순간 눈물이 났습니다. 남편이 생각났습니다. 여보, 이 소리 들어봐. 고급진 소리잖아. 남편 목소리가 들렸습니다. 하지만 남편은 없었습니다. 잔에 따랐습니다. 한 잔만 따랐습니다. 맞은편 잔은 비워뒀습니다. 혼자였으니까요. 건배, 중얼거렸습니다. 혼자 건배했습니다. 마셨습니다. 맛이 없었습니다. 쓰디쓴 맛이었습니다. 밥을 먹었습니다. 맛이 없었습니다. 목이 메었습니다. 억지로 먹었습니다. 다 먹지 못했습니다. 포도주도 반쯤 남았습니다. 냉장고에 넣었습니다. 코르크를 다시 꽂았습니다. 그리고 생각했습니다. 이 코르크를 간직해야겠다고. 버리면 안 될 것 같았습니다. 서랍에 넣었습니다. 깊숙이 넣었습니다. 그리고 잊었습니다. 아니, 잊으려고 했습니다. 너무 아팠으니까요. 2년이 지났습니다. 조금 나아졌습니다. 여전히 그리웠습니다. 하지만 살아갔습니다. 하루하루를 살았습니다. 작년 기념일에도 포도주를 샀습니다. 혼자 마셨습니다. 이번엔 덜 슬펐습니다. 남편 생각이 났습니다. 하지만 웃을 수 있었습니다. 좋았던 기억을 떠올릴 수 있었습니다. 여보, 잘 지내고 있어. 당신도 편히 쉬어. 혼자 말했습니다. 잔을 들었습니다. 허공에 대고 건배했습니다. 올해도 기념일이 다가오고 있었습니다. 한 달쯤 남았습니다. 또 포도주를 살 것입니다. 혼자 마실 것입니다. 남편을 생각하며 마실 것입니다. 사람은 떠났습니다. 하지만 함께 웃던 기억은 남았습니다. 함께한 시간은 사라지지 않았습니다. 여전히 곁에 있었습니다. 같이 숨쉬고 있었습니다. 해시태그 5장 남겨두는 방식. 코르크를 들고 일어났습니다. 눈물을 닦았습니다. 부엌으로 갔습니다. 찬장을 열었습니다. 작은 유리병이 있었습니다. 잼병이었습니다. 다 먹고 남은 병이었습니다. 깨끗이 씻었습니다. 코르크를 넣었습니다. 딱 맞았습니다. 뚜껑을 닫았습니다. 안방으로 갔습니다. 옷장을 열었습니다. 위쪽 선반에 상자가 있었습니다. 추억 상자였습니다. 남편과의 추억을 담은 상자였습니다. 상자를 내렸습니다. 열었습니다. 안에 여러 가지가 들어 있었습니다. 사진들이 있었습니다. 결혼 사진도 있었습니다. 여행 갔을 때 사진도 있었습니다. 남편이 쓴 편지도 있었습니다. 작은 선물들도 있었습니다. 코르크 병을 넣었습니다. 사진들 옆에 놓았습니다. 조심히 놓았습니다. 이제 이 상자 안에 있었습니다. 남편과의 추억들 사이에 있었습니다.
상자를 닫았습니다. 다시 선반에 올렸습니다. 간직하기로 했습니다. 잊기 위해서가 아니었습니다. 계속 함께하기 위해서였습니다. 이 작은 조각 하나면 남편과의 시간이 다시 살아났습니다. 포도주를 따르던 모습이 보였습니다. 퐁소리가 들렸습니다. 건배하던 모습이 보였습니다. 웃던 얼굴이 보였습니다. 거실로 돌아왔습니다. 소파에 앉았습니다. 창밖을 봤습니다. 노을이 지고 있었습니다. 하늘이 붉게 물들었습니다. 아름다웠습니다. 남편과 함께 보던 노을이었습니다. 저녁이면 창가에 서서 봤습니다. 오늘 노을 예쁘다. 남편이 말했습니다. 응, 정말 예쁘네. 그 시간들이 그리웠습니다. 하지만 슬프지만은 않았습니다. 따뜻했습니다. 좋았던 기억이었습니다. 행복했던 시간이었습니다. 다음 주 단골 카페에 갔습니다. 은빛마을 카페였습니다. 주인이 맞아줬습니다. 어서 오세요. 안녕하세요. 커피를 주문했습니다. 창가에 앉았습니다. 커피를 마시며 생각했습니다. 남편 생각을 했습니다. 주인이 물었습니다. 요즘 어떻게 지내세요? 괜찮아요. 그냥 그렇게 지내요. 많이 외로우시겠어요. 외롭죠. 근데 괜찮아요. 좋았던 기억들이 있으니까. 제가 대답했습니다. 주인이 고개를 끄덕였습니다. 그래요. 기억은 사라지지 않잖아요. 네. 그래서 버티고 있어요. 집으로 돌아왔습니다. 저녁을 준비했습니다. 간단하게 먹었습니다. 혼자 먹는 게 익숙해졌습니다. 식사를 마쳤습니다. 설거지를 했습니다. 거실로 갔습니다. 텔레비전을 켰습니다. 뉴스를 봤습니다. 옷장을 다시 열었습니다. 추억 상자를 내렸습니다. 열었습니다. 코르크 병이 보였습니다. 꺼냈습니다. 손에 들었습니다. 여보, 곧 기념일이에요. 올해도 포도주 마실 거예요. 당신 생각하면서요. 중얼거렸습니다. 남편에게 말하는 것 같았습니다. 우리 참 좋았죠? 10,000원짜리 포도주 마시면서 분위기 냈잖아요. 당신 아는 척 하던 거 웃겼어요. 근데 그게 다 좋았어요. 코르크를 쓰다듬었습니다. 이거 버리지 않을 거예요. 계속 간직할 거예요. 당신과의 시간을 잊지 않을게요. 상자에 다시 넣었습니다. 상자를 닫았습니다. 선반에 올렸습니다. 작은 물건 하나였습니다. 하지만 큰 의미였습니다. 함께한 시간이 담겨 있었습니다. 사랑이 담겨 있었습니다. 사람은 떠나도 추억은 남습니다. 함께한 시간은 사라지지 않습니다. 작은 물건에도 깃들어 오래 남습니다. 그래서 간직합니다. 버리지 않고 간직합니다. 잊기 위해서가 아니라 기억하기 위해서입니다. 계속 함께하기 위해서입니다. 코르크 하나면 충분합니다. 남편이 돌아옵니다. 웃던 얼굴이 보입니다. 목소리가 들립니다. 건배, 우리 오래 살자. 이제는 혼자입니다. 하지만 혼자가 아닙니다. 기억이 함께하니까요. 사랑이 남아있으니까요. 어떤 이별은 완전히 끝나지 않습니다. 작은 것 하나에 함께 웃던 얼굴이 남아있고 평범했던 하루가 그대로 숨쉬고 있습니다. 오늘 당신이 아직 놓지 못한 것이 있다면 그것은 슬픔이 아니라 사랑이 남아있다는
증거일지도 모릅니다. 다음 이야기에서는 아무도 신경 쓰지 않았을 흔적 하나가 문득 시선을 붙잡아 스쳐 지나간 하루와 말없이 남겨진 마음을 천천히 불러냅니다. 오늘도 함께해 주셔서 고맙습니다. 은빛나무였습니다.